Hello, hello, nice to see you. 안녕, 나 바파린구야. 반가워. 오늘 한국 연결어미에 대해서 한번 알아보려고 그래. Can you guess the most common one? 뭐가 가장 많이 사용될까? 지난 시간 하다를 가지고 연결어미 10개를 귀에 익을 때까지 연습해 보자고 했지. 하고 있어? 오늘은 그 연결어미 커넥터 하나를 공부해 보자고. 왜 하나냐고? Don't worry. You will learn them all. Today, let's make one pattern yours. 너의 머리에 꼭 박히게 하려고 그래. 연결어미는 뭔지 알지? A connector links one idea to the next. 생각과 생각을 자연스럽게 이어주는 다리 같은 역할을 해. 그럼 한국어 연결어미 가운데 가장 많이 쓰이는 것은 무엇일까? Can you guess? 1번 고, 읽고, 먹고, 자고, 놀고, 노래 부르고, 운동하고. 2번 서, 운동해서, 가서, 자서, 읽어서. 3번 는데, 읽는데, 자는데, 먹는데, 운동하는데. 4번 지만, 하지만, 가지만, 먹지만, 입지만, 뭐 등등. Think about it. 몇 번일까? 정답은 3번 는데야. 놀라지 마. 일상 대화의 약 22%를 차지해. Almost one out of every five. Amazing, right? You can understand 100 grammar rules, but if they don't come out of your mouth, they are not your skill yet. Knowledge is not skill. 안다고 해서 되는 건 아니잖아. 설명을 이해하는 것과 자유롭게 말하는 것은 다른 일이야. 내 귀에 남아 입에서 자연스럽게 나오는 것, 그것이 진짜 실력이야. 수영장 근처에 산다고 수영 잘하는 거 아니잖아. 직접 물에 들어가서 수영을 해봐야지만 수영 실력이 늘지. So today, let's build real skill, not just knowledge. 그냥 아는 거 말고 진짜 우리가 한번 실력을 키워보자. Remember? 지난 시간에 먼저 이 소리들을 귀와 입에 익히라고 말했지. 하는데 하고 해서 하면 하니까. 하지만 하려고 하다가 하거나 하면서. 같이 읽어볼까? 천천히. 하는데 하고 해서 하면 하니까. 하지만 하려고 하다가 하거나 하면서. One more time. 하는데 하고 해서 하면 하니까. 하지만 하려고 하다가 하거나 하면서. 좋아, 이제 정말 익혔는지 확인해 보자고. Watch this. 하다. 하는데 하고 해서 하면 하니까. 하지만 하려고 하다가 하거나 하면서. 가다. 가는데 가고 가서 가면 가니까. 가지만 가려고 가다가 가거나 가면서. 먹다. 먹는데 먹고 먹어서 먹으면 먹으니까. 먹지만 먹으려고 먹다가 먹거나 먹으면서. 좋다. 좋은데 좋고 좋아서 좋으면 좋으니까 좋지만 좋거나 좋으면서. Congratulations. 방금 새로운 문법을 배운 것이 아니야. 여러분 스스로 패턴을 발견한 거야. That's how real learning begins. 오늘은 이 가운데 가장 많이 쓰이는 첫 번째 연결어미를 살펴보자고. 는데. 는데는 먼저 상황을 보여주는 소리야. Here's the context. 예문을 좀 보자고.
공부하는데 어려워. I'm studying and it's difficult. 가는데 비가 와. I'm on my way and it starts raining. 친구를 만났는데 전화가 왔어. I was meeting my friend and the phone rang. 밥을 먹는데 초인종이 울렸어. I was eating and the doorbell rang. 영화를 보는데 졸렸어. I was watching a movie and I got sleepy. Notice something? 어때? 공통점이 보여? 지금까지 모두 and처럼 번역했어. 그런데 이번에는 조금 달라. Watch this. 이걸 좀 보라고. 공부했는데 어려워. I studied, but it's still difficult. 갔는데 없었어. I went there, but nobody was there. 먹었는데 배고파. I ate, but I'm still hungry. Wait! 그럼 는데는 and일까 아니면 but일까? Neither. 둘 다 아니야. English chooses one word. Korean doesn't. Don't translate it word for word. 단어 대 단어대로 해석하지 말라는 것이. Think of it as here's the context 또는 it sets the stage. 는데는 먼저 장면을 열어줘. It doesn't decide the ending. It simply opens the scene. 그래서 뒤에는 무슨 이야기든 이어질 수 있어. 공부하는데 어려워. 재미있어. 공부하는데 졸려. 공부하는데 전화가 왔어. 공부하는데 친구가 왔어. 다 이어질 수 있지. 공부하는데 라고만 얘기하면 여러분 무슨 생각이 들어? 아, 뭔가 이제 이야기들이 또 있겠지라는 생각이 들잖아. 무대가 차려진 거지. 가는데 오만 가지 생각이 들잖아. 비가 와. 가는데 길이 막혀. 가는데 친구를 만났어. 가는데 버스를 놓쳤어. 가는데 내 평생의 반려자를 만났어. 내 이상형을 만났어. 보여? 는데는 and도 아니고 but도 아니야. 먼저 상황을 열어주는 소리야. Here's the context. Say anything. There's no single correct answer. 누가 하는데 라고 이야기하고 그냥 갔어. 세상에서 제일 나쁜 사람이야. 왜 그런지 이야기해 줄게. 선생님께서 말씀하셨는데 그럼 가버려. 야, 수잔에게 큰일이 났는데 그럼 가버려. 난 내게 할 말 있는데 그럼 가버려. 그럼 너 어떻게 돼? 왜? 왜? 넌 궁금해서 잠을 못 잘걸. 대체 걔가 뭐라고 얘기를 하려고 그랬는지 왼종일 생각하다가 잠을 못 자는 거야. 정말 나쁜 사람이지. 자, 그리고 오늘부터 한국 드라마를 들어봐. 보면 가는데 먹는데 좋은데 했는데 갔는데 분명히 귀에 들리기 시작할 거야. 오늘 전 before today 는데 too difficult 너무 어려웠잖아. today 는데 여러분 듣자마자 here's the context. 여기 무슨 상황이 있네. tomorrow 가는데 먹는데 공부하는데 갔는데 먹었는데 공부했는데 I can hear it. 들려. 들을 수가 있어. Today's discovery.
는데 opens the context. Hear it, feel it, find the pattern, use it. 써봐야 돼. 그래야 여러분께 되는 거야. 오늘은 는데를 배운 것이 아니야. 는데가 들리는 귀를 얻은 거야. You didn't just learn 는데. You trained your ears to hear it. 감사합니다. Thank you for spending this time with me today. See you next time. Bye. Like detectives, together.